ప్రైజ్ ద లార్డ్. ప్రేమైన దేవుని యొక్క బిడ్డలారా, కొన్ని పరిస్థితులు మన జీవితంలో ఎదురైనప్పుడు, కొన్ని పరిస్థితుల గుండా మనం వెళ్తున్నప్పుడు మనకు అప్పుడప్పుడు అనిపిస్తూ ఉంటుంది, యేసయ్యా, నువ్వు నన్ను నిజంగా ప్రేమిస్తున్నావా? ఒకవేళ నువ్వు నన్ను ప్రేమిస్తే నాకు ఈ పరిస్థితులు ఏంటి? నా జీవితంలో ఎందుకు ఈ విధంగా జరుగుతుంది? నేను ఎందుకు ఈ విధంగా సమస్యల్లో ఉన్నాను? నేను ఇంతగా ప్రార్థన చేస్తున్నాను, నువ్వు నన్ను ఎందుకు పట్టించుకోవట్లేదు? నా ప్రార్థనకు ఎందుకు జవాబు రావట్లేదు అని కొన్నిసార్లు ఆలోచించే పరిస్థితులు మన జీవితంలో ఎదురవుతుండొచ్చు. కానీ దేవుడు ఈరోజు నీతో చెప్తున్నటువంటి మాట, నువ్వు నిశ్చయముగా విడవక, ఎడబాయక, నిత్యముగా ఎడతెగక నువ్వు ప్రార్థించినట్లయితే నువ్వు చేస్తున్న ప్రతి ప్రార్థనకు దేవుడు జవాబిస్తాడండి. ప్రతిదానికి ఒక సమయం ఉంది. నీ సమస్యలు, నీ శోధనలు పోవడానికి కూడా అతి సమీపంగా దేవుడు నిన్ను దీవించబోతున్నాడు.